ఏ పూజ చేసుకున్నా, ఏ వ్రతం చేసుకున్నా డెకరేషన్ అయితే చేసుకుంటాం కదా! చాలా సింపుల్‌గా గ్రాండ్ లుక్‌లో డెకరేషన్ రావాలంటే ఈ ఒక్క తోరణం తీసుకోండి సరిపోతుంది. చాలా నీట్‌గా కనిపిస్తుంది బ్యాక్‌గ్రౌండ్ అనేది. శ్రావణ మాసం వచ్చేస్తుంది కాబట్టి వరలక్ష్మి వ్రతం అయితే చేసుకుంటాము. ఈ తోరణం తీసుకొని బ్యాక్‌గ్రౌండ్ కట్టేసుకొని ఇంకా వ్రతాన్ని చేసుకున్నామంటే చాలా ట్రెడిషనల్‌గా చాలా నీట్‌గా అందంగా కనిపిస్తుంది. ఇది వరలక్ష్మి వ్రతానికే కాదండి, వినాయక చవితి వచ్చేస్తుంది కదా! వినాయక చవితికి కూడా ఇది బ్యాక్‌గ్రౌండ్ పెట్టుకొని పూజను చేసుకుంటే చాలా నీట్‌గా కనిపిస్తుంది. ఇంకా డెకరేషన్ చేయాల్సిన అవసరం అయితే అస్సలు లేదు. వీటి ప్రైస్ 290 రూపీస్. ఎవరికైనా కావాలి అంటే జస్ట్ లింక్ అని టైప్ చేయండి. డైరెక్ట్‌గా మీ ఇన్‌బాక్స్‌కి లింక్ వచ్చేస్తుంది.